มาบ้านคนบุญ ค่ำแล้ว ป้าได้ข้าวหลายโบยปาน ข้าวเท่าบ้านนั่นนะ คือได้ข้าวหลายแท้วะ ฮะปาน ข้าวเท่าบ่เนี่ย ถ้าเขาชอบนะ เออ โอ้ย บ่มีดอก ข้าวกูกับสี่กระสอบยังเหลือ มีข้าว ตูไม่ได้ข้าวหลายปานนั้น ไอ้บ่พอกินบ่อันนี้ สักคน สาม ไปหาดำนารับจ้างเอา แน่ ก็แนวหั้นแล้ว ผู้ใดให้ไปดำเอาข้าวโลด สู้ไปเอาเงินหา เอาเงินมัน เฮามันบ่มีข้าว ไปดำรับจ้างเอาข้าวนะ มึงเชื่อกูโลด มันคุ้มอยู่ได เออ เอาให้ ข้อยบ่เอาเงินเด้อ ข้อยเอาข้าว เขาก็ให้โลดแหละ ต้องเว้าแบบหั้น เออ โอ้ นางแมวมาแต่ไส นางแมวด้วยสวัสดมาแต่ไสวะ เออ ทางย่างแกว่งแขนมาแต่ไส ไปเฮือน โอ้ย นี่รถยามไป รถท่องเที่ยว โอ้ สุดยอด ไปแล้ว รถท่องเที่ยวได้เนาะ อันนั้นเนาะ โอ้ นะ ไปทางไหน คือแต่งตัวคู่นะ มาพี่ละ พี่แบกเข้าหาไทยแหง มาเอาจัง พริก เอิงเอ้ย อ่ะ เชิญแซ่บ เอิงเอ้ย ขายอะไรคะ เอิงเอ้ย ขายอะไร มักถั่วก็เป็นตาตำแท้ ถั่วเลอก็เป็นตาตำ สวัสดีคุณย่ายัง ฮะ สวัสดีคุณย่า สวัสดีคุณย่าก่อน คุณย่าอุตส่าห์มาหา สักบาทหนึ่ง 130 บ่ เลือกกินข้อด้วย กินได้อยู่บ่ อีหยัง ข้าวขนมครก ขนมครก เดี๋ยวเบิ่งรถใหม่ก่อน ทางลง กินน้ำอยู่ ไอ้เราอยากให้ไปที่เบานะ เอามาให้เรื่องหยังอันนี้ เอามาเรื่องซื้อๆนี่แหละ แม่นบ่เนาะ แม่น แม่นลาวบ่ไปตัดหญ้านะบ่ ลาวบ่ไปตัดหญ้า ตัดหญ้าทางนะนะ บ่ เออ เดินทางไป เออ เอาเท่าไหร่ละ ค่อยเอาเลยดิ เอาทำไม เอามา เอาก็ หนูจะเอาไปจ่ายอยู่เซเว่น บ่ ใช่ จ่ายผ่านโทรศัพท์ไม่ได้หนู ขี้เกียจ มิจฉาชีพมันโทรมาตามเบอร์โทรที่ชำระเด้ เดี๋ยวนี้นะ เชื่อวะ เอามานี่ เอาทิ้งไว้นี่แหละ เดี๋ยวหนูไปจ่ายให้พรุ่งนี้น่ะ ลงไปน่ะ แล้วก็คิดเงินเลย ประกันหึ่นบ่นะ บ่ กินกับลาบบ่ ยังแบะมืออยู่ จบแล้วเนาะ เขาจะหา เขา ได้ซาว อู้ นี่ยังเหลืออันเดียว งามแท้เด้อ ผักกันจองค่ะ ข้อยบอกให้เอาทินนะปลูกขายกันจองนะ อันนาข้อยนะบ่แพ้ 400 เลยวะ 400 กว่า ถ้าไปจ่ายเซเว่นมันจะคิดค่าบริการ 15 บาท แม่ยืมคิดก่อน 474 บวก 15 489 ลบ 500 เหลือ 31 บาท อยู่เฮือน เอาเปิดดูเลยมัน อย่าไปงอแงสิ บ่ได้งอแงละ หนูโตแล้วลูกจะมาอี้อี้อะอะ 400 เท่าไหร่ 489 บาท 489 บาท บ่ได้กินซ้ำอ่ะนะ ก้อยนั่นนะ มันบ่มีเงิน เบิดพอดี ป้าก็เอาไปล่ะ เอาไป ว่า ก่อน ท่านเป็นนี่ มาอีนายนั่นมาเอาอันนั้นบ่ เออ ลาบ้าหนู เอาเบิด เอาเบิดบ่ ลาเอาหนูหวายสอง หนู เออ หนูหวายตัวนึง แล้วก็หนูพานสอง หกโต สอง หกโตกับอีกโตนึง มันเอาเบิด เอาบ่เบิด โด คำมันว่าว่า เขาจิจ่ายเงินสดได้ใหญ่ กว่าจ้อยได้ขึ้นกว่าเก่า ไปแล้ว ประมาณ เมืองเอ้ย แล้วก็ลงจากกระทู้เลย ไม่ไปเล่นกับเขาอ่ะ ไผวะ เฮือนไผวะ สิไปซื้อนี่ คักอีหลี เฮือนนายจุก คักคัก มาคั่ว มาคั่วให้ ยากบ่ ยากก็เอานะแม่ ยากหั่นละ ก็จะซื้ออันนี้ไปกิน ข้อยอยาก อยากกินก้อย พี่จุก พี่จุก แวะหา อ่ะ เบิ่งแน่เนี่ย เอาแน่ บุญก้อย เอา เอาซะ เอา ขอบคุณหลายๆ ขอให้ฮ่างให้รวยเด้อ เหลือมัดเดียว ไม่มีใครเอาเลยนี่ มันยังมีคนมาเอา สวยมาก เอาอยู่เหรอหมากฝรั่งอ่ะ ไม่เอาได้อยู่บ้าง เดี๋ยวหาเงินซื้อ มัดละ 20 เงินน้าบอลให้เมื่อกี้นี้สักบาทวะ อะไรคะ ก็จะซื้อเนื้อ ซื้ออะไร ลาบ เงินเจ้าให้คอยเมื่อกี้นั้น ค่อยจังบ่พอก็จังเอามาจ่ายวันหลัง พอแท้ ค่อยคิด 30 นี่ดิ เอาก็ได้ดอก เพราะได้หมากถั่วฟรีพร้อม เออ กระถิ่น ถั่วให้ ต้องเก็บแบบนี้ อันนี้ นี่เงินน้าบอล สวยมากถั่ว เนาะ กินกับลาบเนาะ ส่วนตุ๊บเลย มัน เขาเอาให้มันก็มาให้โต สองอีกจำลอง อ๋อ มานี่นะ มาซื้อกับข้าว ลาบ ชื่อสั่งไอ้ลื่น โอ้ กินกาแฟยามแลง ไผเคย หึ ไผเคยกินกาแฟยามแลง ฮะ มันก็บ่นอนแล้ว กินได้ทุกยามอันเนี้ย ปื้อ ฮะ กินเบิดนี่ก็นอน ดูแท้ ป้า กินกาแฟยามแลง ไปเมืออีละ ขอบคุณหลายๆ เด้อ หมากถั่ว ใช่ เฮือนชูอยู่ไส เทิงพุ้นบ่ ทางลงมอหั่นเด้ ทางลงมอหม่องใดวะ ทางลงมอปุ๊ ทาง สามแยก แม่อีจ้อยนะ รู้จักบ่ อยู่ทางใด ทางขวา เออ ทางกระพัก ติดเฮือนบักกอบนะ ติดเฮือนลุง เฮือนยายโฮมหัวจัก หัวจัก มึงอีจ้อยบ่ ก็ตรงข้ามเดียวหั่น ตรงข้ามเดียว ข้อยอยู่ทางตะเวนออก โพ้น โพ้น พุ้น ข้อยให้อยู่ตาเว็นออกฮะ อ๋อ อยู่ติดเฮือนอีจ้อยน่ะ ดอกไม้ดาวเรือง เห็นบ่ทางลง โอ้ นะหั่นน่ะบ่ เออ หั่นน่ะ โอเคจ้ะ ไป ขอบคุณหลายๆ เออ มากินกับก้อยนี่นะ นี่ แซ่บกับก้อย โอเค จบข่าวแค่นี้นะคะ บ๊ายบาย